딱 다음에 Hi bro. 그 다음에 어떻게 해야 돼? 아이 브로. 아니 지금 카메라 안 들어가니까 Hi bro 한 다음에 EK 그러면 또 이거 DJ 안스 또 이거 하려고 그러지. 그럼 어떡해? 식상해. 그럼 어떡해? 알았어. 이래? 그래 그럼 무조건 오버해야 된다고 지금 너무 재미없대요 지금 대천에 있는 이게 민망할 정도로 텐션 올리면 돼. 텐션 올려야 돼. 화면에서 그래야 화면에서 야 에이 선글라스 꼈어야 되는데 Yo my man is EK와 안스 해봐 빨리 좀. 아, 난 한다고 안 했잖아. 본인이 하면 되지. 아니 거기서 우리 DJ 안스를 프리스타일 보고 싶다고 했잖아. 송미진 그 구독자님이. 아, 본인이 하면 되지. 같이 해야 재밌지 뭐 있나? 이런 거 재밌다고. 내가 그럼 yo DJ 안스 하면 그때 딱 하면 되겠네. 이거 한 번에 가야 되니까 또 이렇게 계속 가고 있지 말고 또. 아, 그 어려운 거 시켜 나. 항상 본인이지야. 아니 구독자가 해달라고 했잖아. 구독자가. 아, 나는 한다고 안 했잖아. 본인이 다 한다 그랬지. 처음에 나는 한다고 한 적이 없어. 본인이 다 한다 그랬지. 그만 할 거야? 아까 이런 걸 자연스럽게 찍으라니까요. DJ Case, DJ Ans. 제대로 해봐, 제대로 잘. 연습을 했어요. DJ 그냥 닥친. 아까 하기 전에 제대로 했었잖아. 잘 재밌게 했었잖아. 프리스타일이니까 뭐. 그러니까 아까 막 이렇게 했었잖아. 어쩌고. 본인이 다 잘해. 나는 랩 카메라 전문. 들어가면 또 합죽이 될 거면서. 나는 랩 전문이 아니야. 그럼 트로트 틀어줄까? 트로트 하라고 하는 사람 없어. 설마 어떤 사람이 트로트를 할 거라고 거기 댓글 트로트 해달라는 사람 어딨어. 다 프리스타일 랩을 해달라고 하지. 아, 그거 본인이 잘할 수 있는 거 해. 이거 괜찮다. DJ EK야 DJ 안스 함께하는 뱀 나오는데? 뱀 구독 눌러줘 구독 yeah DJ 안스 합주기 DJ 안스 나불나불 양이 구독을 눌러주면 yeah 나 비트로 타지. yo DJ 안스 나 비트로 타지. 에이, 우리 모두 다 같이 비트로 타지. DJ 안스 오늘 제대로 비트 타 우리는 밖에는 영화도 우리는 영상 10동 우리는 열정이 넘치는 우린 DJ 안스와 EK 고지 혈질. 난 고지 혈질 있어. 뒷구리 땡겨. 이거 괜찮다. 이게 이 비트가 나? EK와 안스가 모이면 하이브가 완성되는 할 말은 없지만 구독자분께서 원하기 때문에 프리스타일 랩을 잘 좀 해봐, 이케이. 그거밖에 못하면서 랩한다고 까불어. DJ 겁나 안스 못하네. 드디어 나불나불 되기 시작. 나보다 더 못하면서 랩을 잘한다고. 워워워워. 카메라 들어가면 합주기 카메라 꺼지면 나불나불쟁이 너는 언제까지 합주기 될 거지. 너는 본인의 정체 나불나불 한번 보여줘 야. 구독자분들 구독하기 꼭 눌러주세요. 지금 저희 정말 쪽팔리지만 구독자분들 위해서 하는 거. DJ 안스 지금 What's the matter? Hey! Oh yeah! DJ 안스 말을 해. 왜 주임새만 하지 말고. 랩을 너무 못해. 랩 뭐. 발음 요 정도로 해줘야지. DJ 안스의 주특기는 트로트 한번 보여줘. Yeah. 지금은 아니야. 지금은 아니야. DJ 안스는 트로트를 좋아하지. 하지만 EK는 힙합을 좋아하고 프리스타일 랩을 항상 연습하지만 지금은 힙합 애송이. 그거 방송에서 안 되잖아. 언어수나 하자고. 이케이는